세요? 오늘 뭐야? 안녕하세요. 오늘은 베이컨 캐릭터로 빵종타 트롤을 한번 해볼게요. 그때 감기 걸려가지고 영상을 잘 안 올렸거든요. 아파가지고. 그래가지고, 저번 주에 학교를 안 갔어요. 근데 베이컨 캐릭터 있잖아요. 좀 귀엽지 않아요? 나만 그런가? 난 베이컨이 좋은데. 빡종타는 너무 어려워요. 솔직히 어렵긴 해. 근데 나는 깨봤지 한 번. 딱 한 번. 오, 피 괜찮네. 이렇게. 이제 곧 있으면 트롤 하는 구간이거든요. 거기서 트롤 한번 해보겠습니다. 열심히 갔는데. 네, 그래가지고요. 다시 가고 있고요. 왔어요. 트롤 하지 마세요라는. 아니, 다시 가고 있습니다. 어려워요. 아니, 잠시만. 됐어요. 아니, 있잖아요. 제가 뭐 하려고 했더라. 이런 씨. 아무튼 지금 가고 있잖아요. 근데 맞다. 근데 있잖아요, 님들아. 쇼츠가 안 올려지고 동영상 올리기만 떠있는데 원래 그런 거예요. 왜 나만 안 되지? 트롤 이제 없어졌네. 그럼 내가 트롤 하면 되지. 나도 이제 트롤이라고. 응? 사람이 있네. 그래도 초점도 떨어졌다.